มหากสลจมพูโลกปกบองเวือนเนี่ยนังขโมยปลอเครื่องสำนางได้บานเลียโลกนี้แต่การโลกของบกไฮโนเนี่ยมาจากดาวเตียนประเทศเนี่ยดาวบอนได้เมียนโยมอบาสิกาไอพินเนี่ยใส่เฮืองจันนี้หนึ่งโลกศกหนึ่งโลกศกตุยพร้อมแต่งบดเนี่ยใส่เฮืองจันนาหนึ่งโลกสังทายพร้อมแต่งบดเนี่ยใส่เฮืองใส่นวลหนึ่งโลกในสาวเทมพร้อมแต่งบดโลกเฮืองจุมนิดเนี่ยใส่ชนใส่กาวพร้อมแต่งบดโลกเฮืองบรรณะโลกเฮืองบทฮีเนี่ยใส่เบือนใส่ปินพร้อมแต่งบดโลกเฮืองราวีเนี่ยใส่สมใส่นุดพร้อมแต่งบดเนี่ยต่างออกคะแนนนี้ได้เชียมิจาดาวเตียนประเทศเนี่ยดาวบอนได้บานประรบกรรมวิธีบอนในขนมอากาศนี้ตามสังกรกถาระบอบเปียจาลูกบานเลิกปีคางดาวมามันไม่นิจงกะละเมาจากไหลดังแต่โยมสดับเยอะหรือกลมเยอะไอ้ทอได้ลอยจาเลิกลางนึงองปีปรมไปเฮียทอบุญมันนี่กรมดาธรรมาเปียพองนี่กรมไอ้ธรรมะจอไปไงเนี่ยปอจังจะเหมือนปอทาปทอเตสนาไงนี่ธรรมาเลิกองปีកិច្ចបន់ដែលអស់លោកម្ចាស់ដើមទៀនប្រធានអ្នកដើមបន់កំពុងតែធ្វើក្នុងឱកាសនេះហើយមិនលើកឆ្ងាយអំពីសង្ឃរកថារបស់ព្រះអាចារ្យនោះទេញាតិញោមណាអញ្ចឹងពធទេសនាក្នុងទីនេះអាត្មាលើកយកគោលធម៌តែពីរគោលធម៌ទាំងពីរនេះព្រះសម្មាសម្ពុទ្ធជាម្ចាស់នៃយើងព្រះអង្គទ្រង់ត្រាស់ប្រកាសសម្ដែងថាពធរបស់ព្រះពុទ្ធជាម្ចាស់មានរហូតដល់ 84,000 ប្រធមខណ្ឌអញ្ចឹងពធនៃព្រះពុទ្ធនេះមានច្រើនណាស់មាន 84,000 ប្រធមខណ្ឌហើយចប់ 84,000 បឋមខណ្ឌនេះបើយើងនិយាយអំពីកពីមានប្រមាណកពីថាមាន3ព្រះគម្ពីរមានគម្ពីរព្រះវិន័យ3ដកគម្ពីរប្រសូតគម្ពីរព្រះអភិធម្មរួមគោលទាំង3គម្ពីរនេះពធនេះមានរហូតដល់ 84,000 ព្រះធម្មខណ្ឌហើយចុះបើពធមានរហូតដល់ 84,000 ព្រះធម្មខណ្ឌព្រះសម្មាសម្ពុទ្ធជាម្ចាស់នៃយើងព្រះអង្គលើកយកពធ2ព្រះអង្គថាធម៌ដែលក្រជាងគេមាន2យ៉ាងហើយធម៌អីអស់លោកដែលក្រជាងគេហើយបើពធមានកកោកលោកអាចារ្យសូត្រតាំងពីព្រឹកទល់ល្ងាចទល់ព្រឹកហ្នឹងសូត្រមិនចប់ផង 84,000 បឋមខណ្ឌហើយចុះព្រះអង្គលើកធម៌2ក្រហ្នឹងធម៌អីទី1លោកឲ្យឈ្មោះថាបព្វការីបព្វការីមានន័យថាអ្នកធ្វើឧបការៈមុនអាហ្នឹងទី1ធម៌ក្រញាតិញោមណាទី2កតញ្ញូមានន័យថាដឹងហើយពើតបបព្វការីមានន័យថាអ្នកធ្វើឧបការៈមុនស្អីទៅជាឧបការៈមានន័យថាអ្នកធ្វើឧបការៈគឺសំដៅដល់មេត្តាបិតាដែលលោកបានទំនុកបំរុងចង់ផ្ដើមពោលគឺលោកសង្គ្រោះកូនដោយបច្ច័យទាំងឡាយ4មានជ័យវរៈបច្ច័យបណ្ឌបាតបច្ច័យសេនាសនៈបច្ច័យនិងគិលានភេសជ្ជៈបច្ច័យជ័យវរៈបច្ច័យឪពុកម្ដាយគប់គង់អីខ្លះជ័យវរៈបច្ច័យបើយើងនិយាយអំពីក្រហម
បានដល់ខោអាវសម្លៀកបំពាក់ដែលឪពុកដែលម្ដាយទំនុកបំរុងចង់ផ្ដើមតាំងពីងារហូតដល់ពេញវ័យបណ្ឌបាតបច្ច័យបានដល់បាយទឹកនំចំណីត្រីសាច់ដែលលោកទាំងពីរបានទំនុកបំរុងចង់ផ្ដើមចិញ្ចឹមកូនចិញ្ចឹមដោយទឹកដោះផងចិញ្ចឹមដោយបបរផងចិញ្ចឹមដោយបាយនោះផងចិញ្ចឹមដោយខាតនិយៈភោជនាហារម្ដាយឪពុកចិញ្ចឹមកូនទំនុកបំរុងកូនសពបែបយ៉ាងទាំងអស់សេនាសនៈបច្ច័យឪពុកម្ដាយមើលថាកូនពេញរូបពេញរាងពេញល្មមនឹងឲ្យមាននៅក្រុមគ្រួសារទោះបីជាខ្លួនខ្វះខាតលំបាកតោកយ៉ាកយ៉ាងណាក៏ដោយត្បល់ខ្ចីគេញាតិញោមដើម្បីធ្វើផ្ទះឲ្យកូនមានទំនុំធំពងពោះរស់នៅសមទៅនឹងសង្គមបច្ចុប្បន្នគិលានភេសជ្ជៈបច្ច័យពេលដែលកូនឈឺម្ដាយឪពុកទំនុកបំរុងកែថ្នាំពេទ្យឬក៏បញ្ជូនកូនទៅពេទ្យផ្សេងនេះបញ្ជាក់ញាតិញោមថាម្ដាយឪពុកទំនុកបំរុងចិញ្ចឹមកូនពោលគឺបច្ច័យទាំងឡាយ4នេះអញ្ចឹងកូនត្រូវតបស្នងសងគុណលោកដោយបច្ច័យទាំងឡាយ4នេះវិញតបស្នងសងគុណយ៉ាងម៉េចម្ចាស់ថ្លៃដាក់ក្នុងប្រូក្រាមនេះបុណ្យបច្ច័យ4ហើយអញ្ចឹងវ័យនេះមេត្តាបិតាវ័យគាត់ចូលវត្តចូលវាវ័យគាត់ធ្វើបុណ្យធ្វើទានកូនចៅប្រុសស្រីទាំងឡាយជូនខោអាវសម្លៀកបំពាក់នោះមួយផ្នែកទៅជូននៅបច្ច័យនឹងមួយផ្នែកទៅហើយស្អីទៅបច្ច័យនឹងលុយនឹងណាញាតិញោមណាជូនមួយផ្នែកទៅហើយជូនមួយផ្នែកទៀតមានបាយទៅជូនមួយផ្នែកទៀតមើលទីសេនាសនៈរបស់លោកសំគួរទេអើបើមិនទាន់សំគួរយើងធ្វើទីសេនាសនៈជូនលោកឲ្យសំគួរគិលានភេសជ្ជៈបច្ច័យបើលោកឈឺថ្កាត់តាមពេទ្យបញ្ជូនទៅពេទ្យព្យាបាលរោគឲ្យគាត់ជានេះគឺបុគ្គលដែលបានកម្រមានន័យថាអ្នកដឹងឧបការៈហើយយើងធ្វើតបលោកវិញពោលគឺបច្ច័យទាំងឡាយ4នេះកូនណាបានសងគុណមេត្តាបិតាដោយបច្ច័យទាំងឡាយ4កូននោះឈ្មោះថាកូនល្អកូនកតញ្ញូកូនប្រកបដោយកលងធម៌អ្នកប្រាជ្ញលោកបែងចេះទៀតញោមលោកបែងថាកូនល្អនឹងមានធម៌5ទៅទៀតទី1ធ្វើតបទី2ថែនៅពូជពងវងតកូលបើសិនជាពូជតពងវងតកូលពូជពងវងតកូលរបស់យើងជាពូជពងវងតកូលអ្នកកាន់ពុទ្ធសាសនាកូននឹងក៏ត្រូវកាន់ពុទ្ធសាសនាពូជពងវងតកូលរបស់លោកឪពុកយើងជាអ្នករស់នៅក្នុងស្រុកភូមិនិគមជនបទគេស្រឡាញ់គេរាប់អានគេចូលចិត្តហើយអញ្ចឹងយើងជាកូននឹងក៏ទៅធ្វើដូចជាការឪពុកនៅរស់ពូជពងវងតកូលយើងជាអ្នកសិក្សារៀនសូត្រហើយជាពិសេសញោមវឿននឹងការដែលគាត់រស់រៀនមានជីវិតការដែលគាត់នៅមានកម្លាំងពលំគាត់ជាអាជ្ញាធរដែនដីប្រចាំទីទឹកដីជ័យភូមិកកទាំងមូលនេះអញ្ចឹងយើងជាកូនចៅប្រុសស្រីនឹងគប្បីថែនៅពូជពងវងតកូលនេះឲ្យគង់វង្សម្ចាស់ថ្លៃញាតិញោមពិចារណាមើលពិតតែលោកឪពុកយើងរលត់ជីវិតបាត់ទៅដល់ពិតមែនប៉ុន្តែលោកបានបន្សល់ទុកនៅកូនចៅប្រុសស្រីកូនខ្លះបានធ្វើគ្រូបង្រៀនកូនខ្លះបានធ្វើការងារកូនខ្លះក៏មានការងារធំដុំរាជការតើអ្វីដែលគោលបំណងរបស់គាត់បានធ្វើចំពោះកូនចៅប្រុសស្រីអញ្ចឹងយើងជាកូនចៅប្រុសស្រីគប្បីថែនៅពូជពងវងតកូលនេះកុំឲ្យសាបសូន្យដល់ទៅចំណុចទី4ថែនៅគេមរតកធម្មតាឪពុកម្ដាយមិនថាជាឪពុកម្ដាយអ្នកមានមិនថាជាឪពុកម្ដាយអ្នកក្រទេញោមតែងតែទូមានព្រានបដៅកូនចៅ
តម្រែតម្រង់កូនចៅឲ្យធ្វើអំពើល្អមានការគោរពចាស់គោរពប្រសង់គោរពញាតិស្គាល់បងស្គាល់ប្អូនចេះធ្វើបុណ្យធ្វើទាននេះជាពាក្យព្រានប្រដៅរបស់លោកឪពុកអ្នកម្ដាយអញ្ចឹងក៏លោកឲ្យឈ្មោះថាជាអ្នកថែនៅគេមរតករបស់លោកឲ្យគង់វង្សមានន័យថាគេមរតកជាពាក្យព្រានប្រដៅរបស់លោកដល់ទៅចំណុចទី5បើសិនជាលោកស្លាប់បាត់បង់ជីវិតកូនចៅប្រុសស្រីក៏បីធ្វើបុណ្យតក្កេណានុប្បទានហើយតក្កេណានុប្បទានក្នុងទីនេះញោមភេនព្រមទាំងកូនចៅញោមស្រីបានធ្វើដាក់នៅក្នុងប៉ូក្រាមថាបុណ្យគម្រប់ខួបហើយបុណ្យតក្កេណានុប្បទានបុណ្យបច្ច័យ4បើសរុបបុណ្យទាំង3ហ្នឹងមានឈ្មោះតែមួយទេញាតិញោមគឺតក្កេណានុប្បទានអ្វីដែលហៅថាបុណ្យខួបគ្រាន់តែជាការគម្រប់ឆ្នាំឥឡូវញោមវឿនស្លាប់បានមួយឆ្នាំមកទល់មួយឆ្នាំវិញញោមស្រីព្រមទាំងកូនចៅប្រុសស្រីញោមធ្វើអញ្ចឹងមានន័យថាអូគម្រប់ខួបមួយឆ្នាំហើយឆ្នាំក្រោយញោមធ្វើទៀតគម្រប់ខួប2ឆ្នាំឆ្នាំក្រោយមកទៀតញោមធ្វើទៀតគម្រប់ខួប3ឆ្នាំអាហ្នឹងគេហៅថាបុណ្យគម្រប់ខួបមានន័យថាពីមួយថ្ងៃទល់មួយថ្ងៃពីមួយថ្ងៃទល់មួយឆ្នាំអាហ្នឹងគេហៅថាខួបវិលដូរជាកង់រទេះញាតិញោមមួយទៀតដែលលោកឲ្យឈ្មោះបុណ្យនេះពេញថាតក្កេណានុប្បទានហើយចតក្កេណានុប្បទានប្រែមកយ៉ាងម៉េចតែប្រែទៅតាមបំពេញតាមហុចតាមឲ្យតាមឧទ្ទិសតាមបំពេញយ៉ាងម៉េចញាតិញោមទី1លោកឲ្យឈ្មោះថាអចិន្នកិច្ចអចិន្នកិច្ចគឺកិច្ចចិន្សំមើលញោមតាំងពីព្រឹកមកញោមសំអីបានខ្លះបើលុយគេសំមួយថ្ងៃគេដាក់កូនជ្រូកដល់ខែដល់ឆ្នាំគេបោកម្ដងហើយចុះយើងអចិន្នកិច្ចយើងសំតាំងពីព្រឹកមកទល់ស្មាហ្នឹងញោមសំអីខ្លះញោមសំទី1ញោមបានចាត់ចែងរៀបចំកម្មវិធីបុណ្យនេះឲ្យប្រព្រឹត្តទៅយ៉ាងរលូនប្រកបដោយចេតនាទាំង3មុននឹងញោមធ្វើក៏ញោមសប្បាយញោមជ្រះថ្លាញោមធ្វើកំពុងដែលធ្វើថ្ងៃហ្នឹងចេតនារបស់ញោមក៏ជ្រះថ្លាថែមទៀតទោះបីតែម៉ោងស្មាននេះម៉ោងភ្ញៀវពន្លឺមកក៏ញោមនឹកឃើញថាការទន្សំបុណ្យគឺទន្សំនៅក្នុងមហារោងនេះដើម្បីបំពេញនៅកងការមហាកុសលអញ្ចឹងញោមសំនឹងអចិន្នកិច្ចនឹងណាញោមសំចេតនារបស់ញោមកំពុងតែធ្វើនឹងម៉ោងប្រសង់ចម្រើនព្រះបរិត្តម៉ោងប្រសង់និមន្តស្វាយជេរនិមន្តនៅពធសកេសម្ពុទ្ធេយេសន្តាបនិធានយានីទោះបីញោមស្ដាប់ទៅបានក្តីញោមស្ដាប់មិនបានក្តីលោកសូត្រជាភាសាបាលីក្តីប៉ុន្តែចិត្តញោមបង្អោនចិត្តជ្រះថ្លាចំពោះពធនៃព្រះអង្គណែអានឹងកិច្ចទន្សំអចិន្នកិច្ច1ម៉ោងសំដែងពធទេសនាសពទានណੰធម្មទានណੰជានិតេធម្មទានឈ្នះអនុទានទាំងពួងអញ្ចឹងការស្ដាប់ពធនាំមកនៅបញ្ញាហើយការស្ដាប់ពធនាំនៅបញ្ញានេះញាតិញោមការស្ដាប់ពធប្រយ័ត្នតែមិនស្រួលចាញ់កែបញោមដឹងទេសត្វកែបឯងយើងយកមកធ្វើកែបបោករាល់ថ្ងៃហ្នឹងប្រវត្តិសត្វកែបហ្នឹងណាញោមនិយាយពីសត្វកែបមួយក្បាលនោះឃើញប្រធេរៈស្វាយជាយព្រះអភិធម្មកែបមិនហ៊ានស្រែកទេម្ចាស់ថ្លៃទៅពួននៅកំណរសម្រាមនាយកំវាគោនឹងយកឈើច្រត់មួយច្រត់ពីលើកែបមិនហ៊ានស្រែកប្រយ័ត្នដាច់ធររំខានព្រះអង្គស្វាយជ័យពធអត់ធ្មត់សង្កត់ចិត្តរហូតដល់ខ្សែជីវិតស្លាប់ទៅបានកើតឋានសួគ៌គេជាទាំង500ក្បាលប្រធេរៈសាវកនៃពពុទ្ធស្វាយជ័យកុសលាធម្មាកុសលាធម្មាជាកតាធម្មា
ថោជាកុសលថោជាអកុសលថោជាក្រិតកជាទាំង500ក្បាលមេកជាពិសេសថាណែស្ងាត់កមាត់នៅឲ្យស្ងៀមស្ដាប់មើលប្រធេរៈស្វាយជាយនោះកជាទាំង500ក្បាលញាតិញោមក្រំតែស្ងាត់ហើយស្ដាប់ដោយគោរពដោយសេចក្តីជ្រះថ្លាស្លាប់ទៅបានទៅកើតក្នុងឋានសួគ៌អញ្ចឹងអចិន្នកិច្ចនេះកិច្ចដែលញោមបានទន្សែទន្សំកិច្ចដែលញោមបានប្រមូលបានមកនេះញោមបានប្រមូលបានប្រកបដោយចេតនាទាំង3បានហើយទី1លោកឲ្យឈ្មោះថាអចិន្នកិច្ចទី2លោកឲ្យឈ្មោះថាឧទ្ទិសកិច្ចអចិន្នកិច្ចមិនកិច្ចប្រម៉ែប្រមូលកិច្ចសន្សំញោមណាកិច្ចសន្សំហើយដល់ប្រម៉ែប្រមូលកិច្ចសន្សំមួយមកឧទ្ទិសកិច្ចកិច្ចឧទ្ទិសយ៉ាងម៉េចញាតិញោមកិច្ចឧទ្ទិសកងការមហាកុសលដល់ទៅអ្នកស្លាប់មាន2យ៉ាងមួយហៅថាឧទ្ទិសដោយសាធារណៈមួយឧទ្ទិសដោយបុគ្គលយ៉ាងម៉េចញោមឧទ្ទិសអញ្ចឹងដូចដាក់ក្នុងប៉ូក្រាមឧទ្ទិសជូនចំពោះលោកឪពុកវងវឿនដែលបានលះលោកនេះទៅកាន់លោកខាងមុខហើយនោះអញ្ចឹងញោមឧទ្ទិសទៅនឹកទៅឲ្យដល់ទៅថាកូនចៅថ្ងៃនេះបានធ្វើបុណ្យតក្កណានុបទានផលបុណ្យដែលកូនចៅបានធ្វើមានថ្នាក់ទានថ្នាក់សិលភាវនាមានការស្ដាប់ពធទេសនាបុណ្យកុសលទាំងអស់សូមឧទ្ទិសជូនចំពោះឧបាសកវងវឿនដងព្រះវិញ្ញាណរបស់ឧបាសកទៅទីណាសូមអនុមោទនាចំណែកបុណ្យនេះកុំបីខានណាញោមឧទ្ទិសអញ្ចឹងណាញោមណាពេលដែលយើងមានកិច្ចឧទ្ទិសហើយយើងមានកិច្ចមួយទៀតមានន័យថាអ្នកស្លាប់ទៅនឹងបានអនុមោទនាទទួលយកចំណែកបុណ្យដែលញោមម្ចាស់ដើមទានប្រធានអ្នកដើមបុណ្យកំពុងតែធ្វើហ្នឹងអញ្ចឹងបានន័យថាតក្កណានុបទានផលបុណ្យដែលញោមបានធ្វើចំណាយប្រាក់4 10 20លានហ្នឹងប្រកាសថាបានបុណ្យដល់អ្នកស្លាប់នៅក្នុងតក្កណាវិភាំងសូត្រមួយទៀតព្រះអង្គសម្ដែងថាបើចង់ឲ្យប្រកបថាច្បាស់ថាបានបុណ្យដល់អ្នកស្លាប់ប្រកបដោយធម៌6សរុបមកពោលគឺញោមអ្នកឲ្យប្រកបដោយធម៌3អ្នកទទួលប្រកបដោយធម៌3មានន័យថាញោមអ្នកធ្វើទានប្រកបដោយចិត្តបរិសុទ្ធញោមធ្វើយ៉ាងម៉េចដើម្បីឲ្យចិត្តញោមបរិសុទ្ធអញ្ចឹងញោមសមាទានសិលបាណាហាមសម្រាប់បៀតបៀនជីវិតសត្វអត្តនីទានហាមលួចទ្រព្យគេមុសាប្រពន្ធកូនគេមុកាមេប្រពន្ធកូនគេមុសាភូតផកុហកសូរាហាមទទួលទានគ្រឿងសបង្ខពេលដែលញោមបានរក្សានៅសិល5ហើយញោមលះនៅកិលេសធំទាំង3ទៀតមានទោសៈមោហៈលោភៈជាដើមពេលដែលញោមបានលះបានហើយចិត្តញោមបរិសុទ្ធហើយញោមបង្អោនចិត្តប្រគេនតយទានឬក៏ចង្ហាន់ដល់ព្រះភិក្ខុសង្ឃប្រកបទៅដោយហត្ថបាសមានន័យថាហត្ថបាស2ហត្ថ1ចង្អាមហាមប្រគេនលោប្រគេនឈោងលើកវត្ថុឲ្យកម្ពស់ខ្នងឆ្មាចឹងបានញោមពេលខ្លះបុណ្យធ្វើប៉ុន្តែរឿងប្រគេនចង្ហាន់លោកច្រើនរុញគ្នាឲ្យទៅដល់ម៉ោងប្រគេនចង្ហាន់លោកតោះតែប្រគេនខ្ញុំម៉ាច់ទេណាខ្ញុំម៉ាច់ទេមួយរុញមួយញោមប៉ុន្តែញោមមកដឹងថាផលនៃការប្រគេននឹងវាមានអានិសង្សពងពោះមានអានិសង្សពងពោះណាញាតិញោមប្រគេនបង្អោនចិត្តជ្រះថ្លាចំពោះព្រះសង្ឃពេលដែលញោមបានប្រគេនចំពោះព្រះសង្ឃនឹងសោតព្រះអង្គលោកអ្នកទទួលនឹងប្រកបដោយធម៌3ដែរមានន័យថាព្រះសង្ឃលោកមានសិលបរិសុទ្ធអញ្ចឹងទានដែលញោមបានធ្វើនេះរាប់មិនបានប្រមាណមិនកើតបុណ្យច្រើនបុណ្យពេញបានបុណ្យដល់អ្នកស្លាប់ហើយពេលដែលញោមបានប្រគេននឹងហើយញោមបែរទៅវិញជូនបុណ្យដល់យាយតាហើយគេសួរចិត្តថាហើយចកខ្ញុំធ្វើបុណ្យបានតែម្ដងនឹងមួយឆ្នាំសំលុយងាប់បានធ្វើបុណ្យ
ôi ban bạc kên chừng han lốp ôi chỉ chun bon oi dây pin mà rong nó mình bon nhom ta hói ôi nhom mình nè ai cút ôi chỉ chun bon dây ta bập như mà rồi nè chun bon tăng mà rồi nè như bèm pon nè chun năng bèm pon nè ôi cho nhom mình bon nè thả mình tê nhôm chun kê ban mình nè nhôm ban bon to mà vinh mình nè chun mà rồi nè nhôm ban bon thuê vinh mà rồi nè chẳng bon nhôm cạn đôi tật đầu dân à nhôm cạn đôi tật đầu đây bị chênh dân à thò mà đá tật đầu nhôm chi đầm bay bàn tật pra ta bàn tật pra tật nó bị chênh là bị chênh là ha pin bị chênh tràn bon này nhôm ban bị chênh chun ta đòn nè đợt tây biệt đôi chỉ tật còn đầu lang chẳng dùng về pin bò địch bầu Atma dây trắng bên đất khơi bỏ rõ mà nẹ nụ từ đó si chân nuôi cắt màu xe ôi sẽ thầy ấy ọt xông ấy đi bỏ rõ nâng xông ta bài mà bê prắc mà bê ngày trăng mà bê là nghít mà bê ọt dọc bẹt hai đi xông ta bài bay bê lê xe bê ngày mối bê chơi cặp bốt nhồm bê chơi cặp bốt nâng trông này muốn bắn bát mà đọt tè sẽ thầy mà đọt tè sẽ thầy này dây ông bì bà rõ nô bài đài luôn riêng đằng bò thì phột nâng bê chơi cặp bốt này muốn một đó luôn nâng còn nâng khơi đài ra sầm nang anh nhá lấy ọt liền ọt tròn luôn ai cho chất ọt luôn ai chứ áo tại bàn chẳng hạn ní tự đắc bát phải chơi cặp bột xe tay bỏ rõ nâng nhôm ơi nhôm do chẳng hạn tự đắc bát phải chơi cặp bột tự đắc bát phải chơi cặp bột hơi và ăn ơi bò thà ê chỉ tăng ba chỉ tăng tốc mà hăng cặp và mấy và sầm mây trần tốc nè bật na yang ná sầm ban sầm rách yang nô chẳng có bà rõ nó xa thuộc ạ nà mô tình nia tử này dây ông pi tê và đa nhiệt nhôm tê và đa đại thai là xa nơi tê sẽ thấy thơ bôn ruột rồi bôn thơ bôn rất là thông chấm nai lùi hoặc mơ nọp liền mà đại miền tê và đa này chênh ai bò ai chơi đi ấy cho bà rõ để chia cam mà con đi còn tại bài mà sạ ta đã bát phải chơi cặp bột hỏi tê và đa chênh oi po tê và đa chênh oi rút oi riêng oi khơi sạch thầy thà nè bỏ rõ nè anh bon phù mấy phư bon bài ta mà sạ miền tê và đa oi po oi nhom xong tinh bon nè ai lụ tê lấy nhom oi pram pon cả hạp nạ prom lụ bon nè nhom ớt bà rõ thà nhóm ắt prom lụ tê nhóm miền ở cả bàn phước bọn ta mà đong đăng bài thực chất ắt hộp luôn ai cho ta đã bát để chơi cặp bột ai bà lục xong tình nhóm tiết nhóm bàn bọn này nà lấy nhóm ai mà pon cả hạp nạ lụ ấy mà pon thà ắt lụ tê mà pon pram rồi cả hạp nạ lụ tê thà mình lụ tê pi pon pram rồi cả hạp nạ thà lụ tê thà mình lụ tê sẽ thay nhiều mày tinh cho tinh lang là u được toan về riêng tinh bon kề năng bầu ra đây chia cam mặc cò ngày mỗi để chụp pre thả bò bật bong nhom bong bò sân chia nhom bong chạy bon oi nẹt đọt tây tai nhom bong ở bon đấy bán như bà put lúc sầm đai tha mình nè bò ra nẹt chạy bon đọt nẹt đọt tây nẹt mình ở bon tê nè bàn bôn muối cầm rắc thèm tiệt bà rõ nó màu vinh nhộn xe tay màu vinh hai sẽ thay thà lục sẽ thay ơi lấy món nè sẽ thay nó đào từ bà rõ nè bầm ra hai nhâm đấy lấy chẳng bàn bôn nè lấy nhâm bọt lụa sẽ thay nó o tầm mong nhiệt nhộn lưu sâu đào bà rõ nâng mình lụa bôn lên quay bát chương lực đầy phần nằm bỏ ra nâng thả bôn đạch nhóm bàn phơ bàn rộp bát phải chơi cặp bột này xong chun đo lục sạch thay xong lục sạch thay nà mô tình địa chân này bôn đi
សទ្ធិនឹងលើកដៃសាធុសប្បាយចិត្តញាតិញោមគ្រាន់តែប៉ុណ្ណឹងជូនបុណ្យប៉ុណ្ណឹងអត្តភាពក្តៅទៅដល់ទេវតានៅឋានលើនៅមិនសុខបើកទឹកបច្ចៈខុមកឋានកដាលយីឋានកដាលគេធ្វើអីណោះឯងនៅមិនសុខមកមើលអូបរោះនេះជូនបុណ្យដល់សទ្ធិអញ្ចឹងទេវតានឹងឯងក៏បណ្ដាលកៅទាំង7ប្រការដល់បរោះនោះពេញបរិបូរណ៍នេះដោយអំណាចញាតិញោមដោយអំណាចនៃការជូនបុណ្យដល់អ្នកដទៃហើយអញ្ចឹងញោមកុំឆ្ងល់ញោមកុំខ្លាចអស់បុណ្យញោមជូនគេបានមួយញោមបានមួយមកវិញជូនគេបានពីរញោមបានពីរមកវិញអញ្ចឹងញោមធ្វើបុណ្យញោមបានជូនបុណ្យដល់អ្នកដទៃរឹតតែបានជាភ័យយោភាពបុណ្យកុសលដែលញោមបានធ្វើមួយទៀតគេពោលអញ្ចេះទៀតមិញគេពោលថាជូនបុណ្យខ្លាចអស់បុណ្យដែលខ្លួនបានធ្វើមួយទៀតគេពោលថាចុះធ្វើបុណ្យចាំបាច់អីហៅភ្ញៀវបើឯងមួយថ្ងៃគាត់នៅសបុតការសបុតបកក់កូនសបុតបុណ្យសងអង្គការខ្លះមួយខែនឹងដៃគុណអើយដៃគុណចង់ដាច់ខ្យល់អុយអត់បានថែមម៉ោងទៀតទេដៃគុណណាញាតិញោមពោលអញ្ចឹងហើយស្រាប់តែពោលអញ្ចេះញាតិញោមពិចារណាមើលបុណ្យចូលតាមសទ្ធាការទាតាមកំណត់ណាញោមចាំបុណ្យចូលតាមសទ្ធាញោមមកបុណ្យថ្ងៃហ្នឹងញោមចូល10000ក៏ញោមភីនគាត់នៅតែញឹមញោមយកតាមកមកចូលទៅទេក៏ញឹមញោមគាត់តែមកដល់អត់មានអីសោះមកជួយបញ្ចប់ជួយបញ្ចែងញោមម្ចាស់បុណ្យរត់តែសបាយទៅទៀតរត់តែជះថ្លាទៅទៀតញោមប៉ុន្តែការអត់បានទេញោមការអត់បានទេញោមគេមកចងដៃកូនញោមមក120,000អត់ឡងបានមកទឹកគេការកូនវិញញោមទៅវិញ130,000ញោមណា130,000ចុះមួយថ្ងៃលោកអាចារ្យរកពលាបានតែសៅរ៍អាទិត្យចុះបើ130,000មួយថ្ងៃនឹង10រោងចំណេញឯងញោម10រោង1លានជាងញាតិញោម1លានជាងទៅដល់នឹងសបាយអើយអកកដងផងរំសបាយជុលកៅគ្នាញឹមញ៉ែមកដល់ផ្ទះសេតអស់លេង1លានជាងមួយថ្ងៃដល់សេតចុះសេតឡើងសេតយូរទៅមើលមុខប្តីលែងសូវល្អពេលដែលអត់ទាន់សេតមើលមុខប្តីដូចមិនសូវអីដល់សេតខ្លាំងមែនទែនមើលមុខប្តីចិត្តតែម៉ៅអាម៉េចទេដៃគុណកណាអត់ចូលផ្ទះឃើញមុខឪវាមិនបានឃើញមុខឪវាមិនបានថៃញោមថៃតែដឹងតែមិនឃើញមុខអត់បានអាត្មាថាញោមសង្ស័យតែចងដៃការគេអស់លុយតែហ្មងញោមប្រហោលុយមិនសូវបានមកបានមកម៉ៅអូមែនញាតិញោមអញ្ចឹងរឿងបុណ្យធ្វើតាមសទ្ធារួចថៃបានញោមធ្វើបុណ្យចាំអញ្ជើញភ្ញៀវញោមមើលយាយវិសាខាបញ្ចពិតកល្យាណីញោមយាយវិសាខាមានកូនក៏ច្រើនចៅក៏ច្រើនចៅដល់400យាយវិសាខាដោយសារអីដោយសារតែគាត់ធ្វើបុណ្យបបួលញាតិដូចញោមធ្វើបុណ្យអញ្ចឹងហៅភ្ញៀវ100នាក់200នាក់300នាក់អ្នកខ្លះគេប្រឆាំងបុណ្យគេថានោះហៅភ្ញៀវ1000នាក់នោះហៅយកចំណូលនោះហៅយកចំណូលខ្លួនឯងគ្មានលុយអីទេហៅយកចំណូលនោះកាប់ពិតអត់យល់ទេញោមណាអត់យល់តែគេហៅនឹងគេអញ្ជើញនឹងគេចែកបុណ្យឲ្យយើងជាតិក្រោយឡើងថ្ងៃមុខឡើងឲ្យសបោញាតអើយតើកើតមកធ្វើបុណ្យអត់បបួលគេកើតមកអត់ញាតមិនត្រឹមអត់ញាតទេញោមអត់ទាំងកូនទៅទៀតអើយដល់អត់ទាំងកូនចាប់ដើមភ័យណាទៅបន់នេះទៅបន់នេះនោះអើយអត់បានកូនមួយមកលោកឯងលោកណាឲ្យបានកូនមួយនោះអានឹងវាមកពីអីមកពីធ្វើបុណ្យនឹងអត់ហៅគេអត់អញ្ជើញគេធ្វើបុណ្យតែឯងមានលុយធ្វើបុណ្យតែឯងដល់ឲ្យមានលុយធ្វើបុណ្យតែឯងកើតមកមានតែទ្រព្យ
lán có miền mà tố có miền chỉ nhiệt nhôm mở lối có miền trải vẫn ọt tôn ôi số miền này ấy chặt tới nà mơ nà ôi rò ngay đâm bay côn ôi cho bọt miền côn mà cọp nhôm sờ bài chất đấy nhôm ọt sờ bài chất đấy ọt sờ bài chất tầm số lúc ọt chuột luộc kia tiết ọt côn nó cái tổ mùi tiết lời nâng nhiệt nhôm nâng à trong ban cái phơ bấm cái hài nhiệt hài thà nhiệt tệ sam bật tía bo để bo đòi nhiệt hô kẹo sam bật tía chấm nai lui chấm nai cạ chấm nai thôn thiên chặt chay chẳng hạn và xong và bo và việc bài tất chun như cả móc miền trọp sập bạt à rô kẹo sam bật tía nhiệt nhôm phơ bần ọt cà lộp hẹ ọt cà tu sạ ọt cà mô hạ ọt cái đai cả hai ọt miền được khoai hướng chỉ gian chương chân nắng chẳng vô bò tam chương là bong đập thóng có ọt khoai chẳng đạo sai chúng từ bè pi cả lấu có ọt khoai nơi cả nhâm cả mó sốc cặp hiệp ló nhổm sốc cặp hiệp ló bị bố bàn mấy bàn tham ta sốc cặp hiệp ló đòi xa từ nhôm ọt khẳng ở từ nhôm khẳng áp bè đông với chết tần tận tận tầm xuống kèng bỏ chân ta dương ọt khắm chặt dương lõ chặt dương bò để sắp chầm này lùi thơ bón đói sạch đấy chỉ đặt là cả móc mình miền rù kia chia thị chẳng lại nâng à nâng nhôm na dây vì xa khả ôi dây vì xa khả có lùm oi tiết lùm o sợ qua ta dùng mà rồi một thấy ọt skyway lùm o cái cho dây vì xa khả nó luôn lọ cái chọ sát mình đưa cái chọ lấy cái chọ xây kia thế nhôm chùa kia thế còn mùi mến chùa kia ta hộp ca mà pê sai lát đòi kia bình nè cái chọ dây vì xa khá cái chọ thoa mà chiết bỏ cái chọ thoa mà chiết phần là cái khmên cái tục cái chọ bị xăm là nhôm giấy tục cái chọ đùm sơi xăm tê vì xe nhôm giấy má khơi từ nhất bậc mánh khơi đài bậc mánh khơi đài giờ chẳng hạn từ bậc kênh ai mới cái chọc mai bầm cắn lục nằng lít ló để côn chăn tiết chăn lo nhôm chăm mưa từ nhôm tới khộp tục nơi nó ngặt má tiên họ cho hỏi nhôm mưa cái chọ bên bây giờ là nhôm anh nam mấy chia chầm bong vô mai cái chọ ai lần khmai đâm chỉ canh ai khá nhôm mà chẳng sao mà nam mấy tích còn ai tại vì mà nam mấy mình cạt thì chẳng dây bị xa khá làm ó cái chọ thoa mà chiết làm ó môi tiết làm ó thầm mình dây bị xa khá thầm mình quát chẳng tích đôi đầm thập bồng đôi ẩm nạch bần vẫn là thầm mình dưỡng bài chụp bắn bây giờ cho ngày ban là đôi gì vì sao khác không thưa bắn đây nhung không thưa bắn đây nâng bàn mình là ai nhiệt nhung phần là mình là đại bắn mình là có mình bàn thưa bắn nhung khác còn ta dục tầm sai chiến hà mốt son chán linh chập đạp buộc bài về cần còn đặt trong bị mất tự muột mẹ yang pan tê pru ít mà nị pru ngoa mà chọc thoa về nhiều mà chẳng hạn nuôi giang nà từ trong bàn với cái đạo trái bị mọt dương ọt mình cái bọc bạn nó là nhóm nè ọt mình học bài cho mùi kia của cái phơm dương đai anh chẳng dương thơ bon ở trên đó nhôm và là lời mình bọc bạn đây cái chua mình mà đặt bàn đi mình bọc bạn ấy chứ bỏ con này dương là nam máy vậy cua nhiệt nhóm bột bò sạt dây vì xa kha làm o ti pram làm o bầy bị khẩu xong nhiều mà nhôm nòm để ngò thả mũi ná dây vì xa kha xe pepe nút bột bột chia co tha mình nia bị khẩu tầng lại nè tầng lại chầm mưa nè nam mũi để ngư lang chót các ba chữ công loan được số ta nè đông ai dây vì xa kha thì khẩu xong tầng lại nhiều máy nòm khné từ mưa
Xếp để câu cái khmei cái ngợp láng pít anh cha ngợp láng thò mà đa mà nó cha ngợp láng cút từ mồn hỡi dọn đây chọt các bà chạy cùng loan nó sốt ta bán bị khẩu sang thà đồ dây bị xa kha ta dây bị xa kha quạt miên này giúp mà rồi mà phầy đôi phao tiên này quạt bàn phơi bân bị khmei nha nhôm mà anh chẳng nhôm không bằng pin bân bị khmei tư cầm chăm đào cha chăm cha đi sầm thơ toàn phơi nực khmei nhân toàn miền đây phóng chăm miền đây sầm thơ đó là miền đây miền câu chăm mưa câu người thông tích sầm thơ đó là câu niệm thông tích chăm mưa câu ca hoi đó là câu ca hoi sầm thơ bân câu ca hoi cái vô chơi một nhà chăm mưa chơi bị thông được tiết chăm đó hốt nhôm chăm to là trong coi tầm lược tung so đặt một tia chặt bọt lia hào lia con lia bong lia ôn lia pleu lia tia lia ti cái lai nhà ruộng nở ọt bàn thợ bòn này tích nè chân dương phơ bòn bị khmên xăm tách tới đôi tật nào chân nhôm dù tới công làm bàn trơn miền tách phơ tách bò chân dương phơi bòn bị khmei ní bàn ani song pung po chấm rum chấm ran na chân bật thoa tê sna bật năng tê cha mình thà lược pi bọc cà đấy nâng cắt tê nhu ở tục cắt tê nhu nâng tê ngày coi tiết của màu trơn hay của bình nháp từ thì cọt nó mồm tiết chặt lấy chân bật năng nên là nhôm ná bò bàn clay bàn ven bò ruột đây mình bò ruột đây chia sài nhiệt nhôm thọ mà đai chả hỏi chẳng anh nhóm bò anh muốn phải chọc thọ tê sna ní xôm pra mai pra mong bụi đóng con ca mà hà của sao là tự chun chấm pu lục ở bốc bồn vươn nâng khmôi pro hương sầm nang pron từng nhiệt đang phẩm pi sẵn đán để ban bạc bái chạy than tư đồn pra vinh yên đã bao họ lục thật nông tì ná xôm nằm mô tần nia tật tuôn chấm này bốn nông tì ní cầm bay khăn lai môi chấm này một tiết chôn bân bà nhôm mà trả tiền prom trang nhôm nhiệt bột bò rì sắt lội tràនៅក្នុងទីនេះឲ្យសំប្រកបពររបស់ព្រះ4សម្បត្តិ3មនុស្សទេវតាសម្បត្តិអាចារ្យពោលក៏ព្រះនិព្វានញោមប្រាថ្នានៅសម្បត្តិណាពរណាសម្បានសម្រេចដោយសេចក្តីបំណងបងប្រាថ្នាយ៉ាងសង្កពេនអ្នកសមត្តាធម៌ទេសនាអង្គអាត្មាសម្